임신 중이나 피임약 먹을 때 김이 올라온다는 사람 많지. 그거 그냥 우연이 아니라 과학적 이유가 있어. 임신이나 피임약 복용하면 에스트로겐과 프로게스테론 같은 여성 호르몬이 급격히 증가하거든. 이때 멜라닌 세포가 호르몬 변화에 민감하게 반응해서 멜라닌을 과도하게 생성하게 돼. 거기다 에스트로겐은 피부를 자외선에 더 민감하게 만드는 작용도 하기 때문에 똑같이 햇빛을 받아도 호르몬 변화가 클 때는 색소 침착이 훨씬 더 잘 생겨. 특히 얼굴 중앙부, 광대, 이마, 입가 주변이 호르몬 수용체가 많은 부위라서 기미가 생기기 쉬워. 그래서 결론은 이거야. 임신 중이거나 피임약을 복용 중이라면 자외선 차단은 선택이 아니라 필수야. 호르몬은 막을 수 없지만 자극은 줄일 수 있으니까 꼭 신경 써야 해.